హాయ్ అందరికీ. రెయినీ సీజన్ కదా, ఈ టైంలో కోల్డ్ కాఫ్ అనేది చాలా కామన్గా వస్తాయి. పిల్లల నుంచి పెద్దల వరకు అందరికీ కష్టంగానే ఉంటుంది, కానీ రోజు టాబ్లెట్ వేసుకోవడం వల్ల మంచిది కాదు. సో ఈ వీడియో చాలా సింపుల్గా చేసే న్యాచురల్గా ఇమ్యూనిటీని పెంచే వెజిటేబుల్ సూప్ రెసిపీ చెప్తాను. ఫస్ట్ మన కిచెన్లో దొరికే ఫ్రెష్ వెజిటేబుల్ తీసుకోవాలి. క్యారెట్, బీన్స్, చిల్లీ, ఆనియన్, ఏ లిటిల్ బిట్ ఆఫ్ క్యాబేజ్ అండ్ ఇఫ్ అవైలబుల్ కార్న్ కూడా యాడ్ చేసుకోండి. ఇవన్నీ ఫైన్ పీసెస్గా కట్ చేసుకోవాలి. మనం కట్ చేసేటప్పుడు వెజిటేబుల్ సైజ్ కూడా చాలా ఇంపార్టెంట్. చిన్న చిన్న సైజులో ఉంటేనే ఫ్లేవర్ బాగా వస్తుంది. అండ్ ఇంకో పక్కన ఒక కప్లో 2 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్ యాడ్ చేసి దాంట్లో కొంచెం వాటర్ యాడ్ చేసుకొని లుంప్స్ లేకుండా మిక్స్ చేసుకోండి. కుక్కర్లో కొంచెం ఆయిల్ వేసుకోండి. గార్లిక్, జింజర్ పీసెస్ని ఫ్రై చేసి అరోమా వచ్చాక ఆనియన్స్ యాడ్ చేయండి. ఆనియన్స్ ట్రాన్స్పరెంట్ అయ్యాక చిల్లీ వేసుకోండి. తర్వాత బీన్స్, క్యారెట్, కార్న్, క్యాబేజ్ యాడ్ చేసి కొంచెం మిక్స్ చేసుకోండి. పచ్చి వాసన పోయేంత వరకు ఒక 5 minutes కుక్ చేయండి. అలాగే కొద్దిగా సాల్ట్, బ్లాక్ పెప్పర్, నేనైతే ఇంట్లో ప్రిపేర్ చేసిన బ్లాక్ పెప్పర్ పౌడర్ యాడ్ చేస్తున్నాను. ఒక 2 టేబుల్ స్పూన్ మిరియాలు తీసుకొని మిక్సీలో గ్రైండ్ చేసుకుంటే హోమ్ మేడ్ పెప్పర్ పౌడర్ రెడీ అవుతుంది. మిరియాల పొడిలో యాంటీ బ్యాక్టీరియల్, యాంటీ ఆక్సిడెంట్, ఇమ్యూనిటీ బూస్టింగ్ ప్రాపర్టీస్ ఉంటాయి. ఇప్పుడు నేనైతే ఇక్కడ 2 glasses ఆఫ్ వాటర్ యాడ్ చేస్తున్నా. ఇంకా మనకి క్లియర్ సూప్ కావాలి అంటే 2 glasses వాటర్ యాడ్ చేయండి. ముందుగానే కలుపుకున్న కార్న్ ఫ్లోర్ యాడ్ చేసుకోండి. ఈ కార్న్ ఫ్లోర్ వల్ల సూప్ అనేది థిక్నెస్ వస్తుంది. కింద అడుగు పట్టకుండా నీట్గా మిక్స్ చేసుకోండి. కొద్దిగా పుదీనా ఆకులు వేసుకుంటే టేస్ట్ ఇంకా బాగుంటుంది. 2 విజిల్స్ వచ్చే వరకు కుక్ చేసుకుంటే సరిపోతుంది. ఈ సూప్ లో ఉన్న జింజర్, గార్లిక్, బ్లాక్ పెప్పర్ పౌడర్ న్యాచురల్ యాంటీబయాటిక్ గా పనిచేస్తాయి. ఇమ్యూనిటీ పెంచడం, థ్రాట్ రిలీఫ్ ఇవ్వడంలో సూపర్ యూస్ఫుల్గా పనిచేస్తాయి. డైలీ ఒక్కసారి ఈ సూప్ తాగితే పిల్స్కి ఆల్టర్నేటివ్గా పనిచేస్తుంది. సో రెయినీ సీజన్లో చిటికెలో కోల్డ్ అండ్ కాఫ్కి బాయ్ చెప్పాలి అంటే ఇప్పుడే ట్రై చేయండి ఈ మ్యాజిక్ సూప్. మీ ఫ్యామిలీకి కూడా షేర్ చేయండి ఈ రెసిపీ. నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మరొక హెల్తీ రెసిపీతో మళ్ళీ కలుద్దాం.